สบายดีกันมื้อเช้าเด้อพี่น้อง มื้อนี้พากันตื่นแต่เช้าเลย เพราะว่ามื้อนี้ลูกสาวจิมาหา กะก่อนมื้อวานนี้กะโทรถามลูกสาวแหละเนาะ ก่อนจะเฮ็ดกับข้าวก็ได้ ลูกสาวก็บอกว่า เออ เฮ็ดข้าวปุ้นน้ำป่น ก็เลยแบบว่าจะเฮ็ดข้าวปุ้นน้ำป่นกินว่าซั่นซะเนาะ มื้อนี้ข้อยกะจิมาต้มปลา แล้วกะจิมาต้มข้าวปุ้น ข้าวปุ้นนี่ข้อยก็จะแช่น้ำไว้แบบนี้เด้อพี่น้อง เพราะว่าหยัง ข้อยซื้อมาส่วนหลายมันจะเป็นข้าวปุ้นแห้งเนาะ ถ้าหากว่าแช่ไว้จั่งซี้นะ มันก็จะต้มประมาณ 7-8 นาที ก็ถือว่าอ่อน อ่อนแบบอ่อนเละแล้วแหละว่าซั่นซะ แต่ถ้าหากว่าบ่แช่ก็จะต้มประมาณแบบ 20 นาที เพราะว่าหยัง มันค่อนข้างจะเป็นข้าวปุ้นแข็ง ข้าวปุ้นแห้งว่าซั่นซะเนาะ แล้วก็จะนึ่งข้าวเหนียวนำพี่น้อง นึ่งข้าวเหนียวมื้อนี้ก็คิดว่าจิตำแจ่วปลาแดก มีต่อนปลาแดกอันปลากะดีอยู่หั่น สั่งมาจากช็อปไทย สั่งมานี่ก็ประมาณ 5-6 เดือนแล้วล่ะพี่น้อง แต่ว่าก็ยังบ่ได้กินปานนี้ว่าซั่นซะ หลังจากนั้นแล้วข้อยก็จะมาค้างหม้อเด้อ ค้างหม้อนี่ข้อยจะต้มปลา มื้อนี้ก็บ่ได้มีขิงพี่น้อง บ่ได้มีขิง แล้วหัวสิงไคก็บ่อยากใส่ เพราะว่าหยัง อันข่านี่นะหลายหลาย ลูกสาวเอามาตั้งแต่ลาวพู้นแหละว่าซั่นซะเนาะ 6-7 ปีแล้วก็ยังบ่หมดปานนี้ ยังสองถุงคือเก่า ก็เลยจะเอามากิน แล้วก็จิใส่อันก้านผักชีหรือว่าก้านหอมป้อม ใส่พริกลงไป แล้วก็จิใส่อันกระเทียมเด้อ เพราะว่าสูตรข้อยนี่ก็จะเป็นประมาณนี้ว่าซั่นซะเนาะ อันมักไผมักมันเด้อพี่น้อง เฮ็ดกับข้าวกับน้ำนี่ก็ ข้อยก็จะใส่ประมาณนี้แหละ บ่ได้ใส่หยังหลายว่าซั่นซะเนาะ กะมื้อนี้กะใส่อันนั้นแด่ มื้อนี้กะใส่อันนั้นแด่ กะสลับเวียนหมุนเวียนกันไปว่าซั่นซะเนาะ แต่ละมื้อกับข้าวกับน้ำกะเฮ็ดบ่คือกันว่าซั่นซะ แล้วแต่ว่าจะกินแบบใด แล้วแต่ว่าอันในตู้แช่แข็งหั่นมันมีแบบใด พริกนี่ก็ใส่ประมาณห้าหน่วยเด้อพี่น้อง แต่ถ้าหากว่าอยากกินเพิ่มก็เพิ่มพริกผงเข้าไปเนาะ เพราะว่าหยัง พริกผงเฮาก็มี แล้วอันนี้ก็จะเป็นปลาแดกเด้อพี่น้อง ก็ค่อนข้างจะใส่หลาย เพราะว่าอันแม่ต้มให้มาก็หลายปีแล้วละ 3 ปีแล้วว่าซั่นซะ แต่ว่าหลังจากที่เอามาจากประเทศไทยแล้ว แล้วข้อยก็มาแช่แข็งไว้ว่าซั่นซะเนาะ เพราะว่าหยัง ถ้าหากว่าบ่แช่แข็งไว้มันก็จิบ่ได้กินดน เป็นพวกน้ำปงน้ำปลาจั่งซี้น่ะเนาะ ถ้าหากว่าอันซื้อมาดนๆ นี่ก็กินบ่ทัน ก็ใช้สูตรแช่แข็งแหละพี่น้อง แต่ส่วนหลายก็บ่ได้แช่ดอก เป็นพวกน้ำปงน้ำปลา ส่วนหลายก็จะเป็นพวกปลาดงปลาแดกที่แบบว่าเอามาแต่บ้านหลายก่อนว่าซั่นซะเนาะ แม่นบ่ เพราะว่าอันปลาแดกนี่มันเป็นปลาแดกต้ม เอาใส่พวกเอาะพวกแกงนี่ได้ แต่ถ้าหากว่าเอาใส่อันอิหยังก็ เอาใส่พวกตำนี่ก็บ่แซ่บว่าซั่นซะ มื้อนี้ข้อยก็เลยแบบว่าโดนเติบแล้วได๋ บ่ได้เอามาใส่ ข้อยก็เลยจะเอามาใส่อันป่นปลา หลังจากต้มปลาแล้วเรียบร้อย ข้อยก็จะเอาปลามาไจ้ แล้วก็เอาพริก หรือว่าเอากระเทียมที่ว่าข้อยอันเอาไปต้มหั่นน่ะพี่น้อง ข้อยก็จะมาตำ แล้วก็ไจ้ปลาแล้วเรียบร้อยก็เอาปลาลงไปตำ แต่ว่าอันจะบ่ได้เคี่ยวหน้ามันเด้อ เพราะว่าหยัง ธรรมดานี่ก็เนาะ จะเอาอันบักพริกแดง หรือว่าเอาบักพริกที่ว่าเฮาต้มหั่นน่ะ ตำแล้ว แล้วก็เอาไปคั่วใส่กระทงกระเทียม คั่วใส่น้ำมันให้มันหอมว่าซั่นซะ แต่ว่ามื้อนี้ก็อันเอาตำใส่นำกันเลย ทั้งพริก ทั้งกระเทียม ทั้งเนื้อปลา ไจ้เอาก้างออกแล้ว แล้วก็ตำใส่นำกัน หน้าตาก็จะเป็นประมาณนี้เด้อพี่น้อง เห็นบ่ อันตีนนี่ธรรมดาข้อยก็บ่กินเด้ แต่ว่าก็อันพี่สาว หรือว่าอันพี่คนไทยเพิ่นสิมากินข้าวนำว่าซั่นซะเนาะ เพิ่นก็เลยแบบว่า เออ มีตีนไก่ต้มไว้แช่แข็งไว้อยู่ใด๋ กินบ่ว่าซั่น แล้วก็มีลูกชิ้นนำ เพิ่นก็เลยเอามาพี่น้อง เห็นบ่ หน้าตาก็จะเป็นประมาณนี้เด้อ แซ่บๆ มาเด้อ ผู้ใดจะกินข้าวปุ้นน้ำป่นนำกันเด้อ